ކޮންމެ އިންސާނަކުވެސް މި ދުނިޔޭގެ އަލިކަމަށް އަންނަނީ ކުށެއް ނެތް ސާފު ގޮތުގަ. އިލާހީ ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކޮންމެ އިންސާނެއްގެ ކުރިމަތީގަވެސް ހެޔޮ މަގާ ނުބައި މަގު އޮވޭ. އޭނާގެ ފުރިހަމަ ވިސްނުމުން އިޚްތިޔާރު ކުރުމަށްޓަކާ. ހެޔޮ ވިސްނުމުގެ ބޭނުންކޮށްގެން ދުނިޔޭގެ ހިތްފަސޭހަކަމާ އާޚިރަތުގެ ބާއްޖަވެރިކަން ލިބިގަންނަ މީހުންނަކީ ޙަޤީޤީ ބުއްދިވެރިން. ދެ ދުނިޔޭގެ ނަސީބުވެރިން. މަންމަ ބޭބެ ގޮވާލާ. ގޮވާ މަންމަ އަވަސް ކުރާރެ. ކީއްތަ ކުރަނީ ފާހާނާގަ؟ މާބޮޑަށް ހޮޑުލަވާ މޭނުބައި ކުރީ. މިހާ ހެނދުނާ؟ ހިނގާ ހޮސްޕިޓަލަށް ދާން. ހޮސްޕިޓަލަށް ގޮއްސިޔާ ޑޮކްޓަރު ބުނަން އަހަރެން ބަލިވީމަ ވާހަކަ. ރީނާ ބަލިވެން ބުނި ހިނގާ ޑޮކްޓަރަށް ދައްކަން ދާން. އަސްލުވެސް؟ ސީރިއަސްކޮށް؟ ސިފައިންގެ ވަޒީފާއަށް ވަދެގެން ފުލުސް އޮފީހުގަ މަސައްކަތް ކުރިއިރު، ވަރަށް ސަޅިކޮށް ދުވަސްތައް ދިޔަ ހަގީގަތުގަ. ކުޑަދުވަސްކޮޅެއް ވީއިރު ވަޒީފާއަށް ވަރަށް ވަޒީފާގެ ހިތްހަމަޖެހުން ލިބެން ފަށާފި. އިންވެސްޓިގޭޝަންއަކީ ކުރާހިތްވާ ކަންތައްތައް އެކްސްޕްލޯ ކުރުން ކަމަށް ވާތީ، އެ ދާއިރާ ވަރަށް ބޮޑަށް އިންޓްރެސްޓް އުފެދިއްޖެ. ދެން އިންޓްރެސްޓް ހުރީމަ، ގިނަ ވަގުތު އުޅެވިފަ، ގިނަ ކަންތައްތަކުގަ ބައިވެރިވެވެން ފަށާފި. އެ ކަންތައްތައް ވަޒީފާގަ އުޅުނުއިރު ވެރިން ވެސް ޤަބޫލު ކުރަން ފެށި. ކަންދިމާކުރި ގޮތުން ވަރަށް ކުޑަ މުއްދަތެއްގެ ތެރޭގަ ރާއްޖޭން ބޭރުން ކޯހެއް ލިބިއްޖެ. ސަބް އިންސްޕެކްޓަރ ޓްރޭނިން ކޯހެއް އިންޑިއާގެ މައިސޫރަށް. އެކަމަކު. އެކަމަކު ކިހިނެއްވީ؟ އެއް އަހަރު ވާނެ މަންމަ އެތާނގަ. ރީނާ ވިހާނީ އަހަރެން އެތާ ހުއްޓަ. ކޮބާ މައްސަލަޔަކީ؟ ތިކަހަލަ ފުރުސަތެއް އަބަދަކު ނުލިބޭނެ. މަންމަ ފެންނަނީ ހަމަ ދާން. މަންމަ އެބުނީ ތެދެއް. ބައްޕަވެސް ފެންނަނީ ދަރިފުޅު ތިގޮހުގަ ދާން. މަންމަ ފެންނަ ގޮތަކީ އެއީ ހަމަ ދަރިފުޅާ. ދަރިފުޅު ދާން ވާނީ. ރީނާގެ ވިހެއުމުގެ ކަންތައް ބަލަހައްޓަން މަންމަވެސް މިހިރީނު. އަނެއްކާ ރީނާގެ މަންމަޔާ އާއިލާގެ މީހުންވެސް އެތިބީނު. ދޯ؟ ދަރިފުޅާ. ދަރިފުޅާ ތިކަން ކުރެވޭނެ. You are great. You are great. Yeah. ފޮރިން ސްޓޫޑެންޓުންނަށް ވާތީވެ ވަރަށް ހާއްސަކޮށް އެމީހުން ބެލި. އެތާގަ އެ ކޮލެޖުގަ ގައުމުން ބޭރު ބަޔަކަށް ޓްރޭނިން ދިން ފުރަތަމަ ފަހަރު. އިންޑިއާގެ 108 މީހުންނާ އެއްކޮށް ރާއްޖޭން ދެ މީހުން. އަދި އޭގެ އިތުރަށް ބޫޓާންގެ ދެ ކުއްޖަކާ އެއްކޮށް ޓްރޭނިން ހަދަމުން ދިޔައީ. އަހަރުމެން ހަރުބަހެއްގަ ކިޔާހެން ދޯ ލަނޑަޔާ ވާނީ ލަނޑަޔާ ބުނާހެން. ބޭރު މީހުންނާ ބޭރު މީހުންނާ ގުޅުނީ. އިންޑިއާގެ މީހުންނަށްވުރެން ބޫޓާނުން އައިސް ތިބި ދެ މީހުން މާ ގާތް ބަޔަކަށް ވެއްޖެ. ޖެހިޖެހިގެން ދެ ކޮޓަރީގަ ތިބެނީ. ހޮސްޓެލް ތެރޭގަ ހޭދަކުރާ ހުރިހާ ވަގުތެއް އެއްކޮށް ކަހަލަ ގޮތަކަށް ހޭދަކުރަނީ. އާ ދަރިފުޅާ. ފިރިހެން ކުއްޖެއް. ދެމައިންގެ ހާލުވެސް ރަނގަޅު. އާ ބައްޕަ ވަރަށް އުފާވެއްޖެ. އާ ބާވަނީ އިނގޭ. އާ. What's the news, man? It's a boy. Okay, let's celebrate. Celebrate? Yeah, celebrate. ހޮސްޓެލް ތެރޭގަ ހޭދަކުރާ ހުރިހާ ވަގުތެއް އެއްކޮށް ކަހަލަ ގޮތަކަށް ހޭދަކުރަނީ. ކަންދިމާކުރި ގޮތުން އެ ދެމީހުންނަކީ ވެސް އެޑިކްޓުން. What do you see, Nasir? What do you see? Yeah, let's celebrate, man! Holy cow! ސަބް އިންސްޕެކްޓަރަކީ އިންޑިއާގަ ޕޮލިސްގެ ވަރަށް މަތީ ބާރުގަދަ ވަޒީފާއެއް. އެހެންވީމަ ވަޒީފާއަށް ލުކް ފޯވަޑް ކުރާ ވަރަށް ބައިވަރު މީހުން އެބަ ތިބި. އެހެންވީމަ ފުރޭނިގެ ނެގިފަ ތިބި މީހުން މީ ކްރީމަށް ވެފަ މި ތިބީ. އޭގެ ތެރޭގަ އެމީހުންނަށްވުރެން ރަނގަޅަށް ހިފަހައްޓާލެވުން ވެގެން ދިޔަ ވަރަށް ބޮޑު ކާމިޔާބަކަށް އެގޮތުން. އެހެންނަމަވެސް ޓްރޭނިން ނިންމާލިއިރު އޮތީ މަސްތުވާ އެއްޗިއްސަށް ދެވި ހިފާފަ، ފުރިހަމަ އެޑިކްޓަކަށް ވެފަ. ރާއްޖެއަށް އެނބުރި އައިއިރު ކިހިނެއްބާއޭ މިކަންތައްތައް ރާއްޖޭގަ ކުރާނީ؟ ބޭނުންވޭ ކުރަން. ކުރާނަމޭ. ޕޮލިސްގަ އުޅެވިފަ ހުރީމަ ކުރާކަން ވެސް އެނގޭ. އަދި އެވެއިލަބަލް ވާ ދިމަދިމާ ވެސް އެނގިފަ އޮތީ. އެހެންވީމަ ކުރަން ބޭނުންވޭ. ދެން އިން ފިޔާއަކީ ފުލުސް އޮފީހުގަ މަސައްކަތް ކުރަމުން އެފަދަ ކަމެއް ކުރީމަ ދެން ވާނީ ކިހިނެއްބާއޭ؟ މައްސަލަ ދިމާވެއްޖެ ވަރަށް ގޯސްވާނެ ކަން ވެސް އެނގޭ. އެ ދާއިރާގަ މަސައްކަތް ކުރަމުން އެކަހަލަ ކަމެއް ކުރުމަކީ ވަރަށް ބޮޑު ރިސްކެއްކަން އެނގޭ. އެހެންވީމަ އަބަދު އެކަމާ ވިސްނޭ. އައިސީޔޫވެސްތަ؟ ކަލޭ ތިއުޅެނީ ކޮންމެސް އެއްޗެކޭ އަހަރެން ބަސްޓު ކޮށްލަން ވެގެން. ކިތައްފަހަރު ބުނެ ނޫނެކޭ ހަމްޕޭ. ނޫނެކޭ. ޓިސް ޓިސް ބޭނުންވާނެ. ކަންތައް ހަމަޖެހޭ. ހަމަޖެހޭ ބޭ. ތިކަމާ ހާސްނުވޭ ހަމްޕޭ. ނަސީބު ރަނގަޅުކަމުން މައްސަލައެއް ދިމައެއް ނުވޭ ވަޒީފާގަ އުޅުނު އިރަކު. އެހެންނަމަވެސް، މި ވަޒީފާގަ، މި މަގާމުގަ، މި ޒިންމާގަ މިކަން ކުރަމުން ސަވައިވް ނުވެވޭނެ ކަމަށް އަމިއްލައަށް ގަބޫލު ކުރެވޭ. އެހެން ހަޑި ގޮތުގަ ވަޒީފާއިން ކަނޑާލާ ފޮނުވާލުމުގެ ކުރީގަ ރީތި ގޮތުގަ ރިޒައިން ކުރި. ރިޒައިން ކުރުން ވެގެން ދިޔަ ވަރަށް ގިނަ މީހުންނަށް ލިބުނު ޝޮކަކަށް. އެއީ ވަޒީފާގަ ހޭދަކުރި ދުވަސްތަކުގަ ކުރިއެރުން ލިބުން ދެން އަވަސްކަމާ، އަދި އެމީހުން ގަބޫލުކުރާ ގޮތުގަ ހަމަ އެތާ ގިނަ ކުދިންނަށްވުރެ ދާއިރާއަށް ޓްރޭން ވެސް ވެފަ ހުރި، އަނެއްކާ މި ދާއިރާގެ މަސައްކަތް ވެސް ރަނގަޅުކަމަށް ގަބޫލުކުރޭ ވެރިން ވެސް. އެހެންވީމަ ކުއްލިއަކަށް އެ ދާއިރާ ދޫކޮށްފަ އެހެން ދާއިރާއަކަށް ދާން ނިންމި ނިންމުން ވަރަށް ބޮޑު ޝޮކަކަށް ވެގެން ދިޔަ ގިނަ މީހުންނަށް. އެއްވެސް މީހަކަށް ނޭނގެ ހަގީގަތެއް. މިރޭވެސް މަރަށް ފާރައިން ރެއެއްދޯ މީ؟ ދެން ބުނޭ މިރޭވެސް ޑިއުޓީގަ އުޅެން ޖެހުނު ރެއެކޭ. އާ، މިރޭވެސް، ރޭގަވެސް، އޭގެ ކުރީ ރޭވެސް، މާދަން ރޭވެސް. ކީއް ކުރަންތަ ދޮގު ތި ހަދަނީ؟ ކޮން ކަމަކާ މަ ދޮގު ހަދަންވީ؟ ގުޅާފަ އަހާބަޔަ. ދެން ބޭނުމެއް ނޫން. އަހަރެން ގުޅާފަ އެހީމޭ. ނާސިރު މިހާރު އަހަރެން ކައިރި ދޮގު ހަދާކަން އަހަންނަށް ޔަގީން ވެއްޖެ. ކިހިނެއް ވެގެން ތިއުޅެނީ؟ މިހާރު ކޭ މަރަށް ފާރަލަން ފެށީތަ؟ ބުނަން ތިވައްތަރަށް އުޅެންޏާ. ވަރިކޮށްލާފަ ފޮނުވާލަނަމޭ ދޯ ބުނަން ތިއުޅެނީ. އެކަން މަރަށް ނުކެރޭނެ ކަމަށްތަ؟ އެހެނެއް ނުބުނަމެއްނު. ނާސިރުގެ އަތުގައެއްނު ބާރު އޮންނާނީ. ނިކުމޭ މިގެއިން. ނިކުމޭ. ނިކުންނާ. ކަލޭ ބޭނުންވާ އެއްޗެއް ނެހެދޭނެ އިނގޭ. ކާކަށް ދައްކަން ތިރޮނީ؟ އޭ؟ ނިކުންނާރޭ. ދަރިފުޅު. ކަލޭ ބޭނުންވާ އެއްޗެއް ނެހެދޭނެ އިނގޭ. އޭ، ކަލޭ ހީވޭތަ ކަލޭ ދަރިން ގެންދެވޭނެ؟ އޭ؟ ގެންދެވޭ. ގެންދެވޭ. ކަލޭ ކޯޗެއް ހިތަށް އަރަން ތިއުޅެނީ؟ އޭ؟ އެންމެ ކުއްޖެއް ކަލެއަކަށް ނުގެންދެވޭނެ. ކީއްކުރަން މަރަށް ފާރަލަނީ ކަލޭ؟ އޭ؟ ނިކުމޭ. ނިކުމޭ ކަލޭ ވަކި. ތީ ވަރިކޮށްފަ. ވަރިކުރަން. ވައިފް ވަރިކޮށްލި. ވައިފް ވަރިކޮށްލާފަ ހަމަ ކުޑަ ދުވަސްކޮޅެއް ނުވެ އަނެއްކާވެސް މީހަކާ އިނީ. މިފަހަރު ރާއްޖެތެރޭ ކުއްޖަކާ. ދެން ކޮން އިރަކުން އަންނާނީ؟ ލޯންޗް އޮންނާނެ ތައްޔާރަށްހެން އަޅުގަނޑަށް ހީވަނީ. ކޮންމެ މަހަކު އަންނާނެ. އެކަމު އަޅުގަނޑު ގެއަށް ކުރިން ގުޅާލަން ހަނދާން ކޮށްލައްޗޭ އިނގޭ. އަނެއްކާ ދޮށީ އަނބި ނުރުހުންވާނެތީތޯ؟ އެހެންވެގެންނު. އޯކޭ. ސަޅިތަ؟ މީތި ތަހުތުގަ ބާއްވައްޗޭ އިނގޭ. ރީތި. އަހަންނަށް އަދިވެސް އޮޅުން ނުފިލާ އެއްކަމެއް ބުނަންތަ؟ ތީ ކޮން ދެ ފޮއްޓެއް؟ އެއް ފޮއްޓަކީ އަހަން ރައްޓެހިންނަށް. އަނެއް ފޮއްޓަކީ އަހަންނަށް. އެއީ؟ ޝައިނާ މީގަ ހިފަހައްޓާ އެބަ. އަހަރެން ޝައިނާ ދެކެ ކިހާ ލޯބިވަން. އަހަންނަށް މި ފޮއްޓަކީ ޝާހީނާ. މަސްތުވާތަކެތި އަބަދުވެސް ކާރީގަ ހުންނަން ޖެހޭ އެއްޗެއް. ސިނގިރޭޓް ފޮށި ތެރޭގަ ހުންނާނެ ބިޑި އަނބުރާފަ. ރައްޓެއްސަކު ސިނގިރޭޓް ދޭށޭ ބުނެފިއްޔާމު ނަގަނީ ޖީބުގަ ހުންނަ އަނެއް ފޮށިން ސިނގިރޭޓު. ހަމަ އަބަދުވެސް ބޯން ބޭނުން ވެއްޖެއްޔާ ބޮވޭ ގޮތަށް ތައްޔާރަށް އެއްޗެއް ގެންގުޅޭ. އެޑިކްޝަން އެހާ ހިސާބަށް ގޮސް އޮތީ. ދެވަނަ މީހަކާ އަނެއްކާވެސް އިންނަން. ތިންވަނަ މީހަކާ ހަގީގަތުގަ. އެހެންނަމަވެސް އަނބެއް ހުއްޓާ ދެ އަނބަށް މީހަކާ އިންނަން ބޭނުން. އަންހެނުންނަށްވެސް އާއިލާގެ މީހަކަށް ވެސް ނޭނގި ވަގު ވަގަށް ރާއްޖެތެރެއަށް ގޮސް ކައިވެންޏެއް ކޮށްލަން. ކިހިނެއްވީ؟ ކީއްވެ ތި ރޮނީ؟ މަންމަ ބުނެބަ، ކިހިނެއްވީ؟ ނޭނގެ މަށަކަށް. އަޖައިބެއް ނުވާނެ. ކީއްވެ ތި ރޮނީ ދެން؟ ބުނީމެއްނޫން ދެން އިނގޭނީ. ދަރިފުޅު ހޯދަން އައި. ކާކު؟ އާދަމްފުޅު އެއީ ކާކު؟ ދެން ނުރޮއި. ދަރިފުޅާ ދިމާނުވެގެން އޭނަ ޖެހުނީ އެފަހުން މިގެން އަންނަން. ތަހުމީނާ މާބޮޑަށް ބަލިވެ އުޅޭތީ. ދަރިފުޅަށް ވަރަށް ގުޅިން ބައްޕަ. އެފަހުން އާދަމްފުޅަށް ބައްޕަ ކޮންމެސް ވަރެއްގެ އެހީވެސް ދިނީ. ބުނޭ ދޮގެކޭ. ބުނާށޭ ދޮގެކޭ. ގައިގަ ނުލާ. ދަރިފުޅާ ހަމަޖެހޭ. އޭ، ގައިގަ ނުލާރޭ. ދަރިފުޅާ އަންވަރު. އަންވަރު އާދެބަލަ ވަރަށް އަވަހަށް. ދޫކުރޭ. ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ދަރިފުޅާ ހަމަޖެހިބަލަ. ގައިގަ ނުލާރޭ. ކީއްވެ އޮޅުވާލީ؟ ކޮން ދޮގެއްތަ މަ ހެދީ؟ ޝާހީން އޭނަ ދޫކޮށްލަބަލަ. އޭ. ގައިގަ ނުލާ ބެޔާ. ދަރިފުޅާ ދޫކޮށްލަބަލަ. ދޫކޮށްލަބަލަ. އަންވަރު އޭނަ ގެންދެބަލަ. ކިހާ ދެރަ ކަމެއްތަ މީ؟ އަހަރެން ބޭނުމެއް ނޫން ކަލެއާއެކު އުޅޭކަށް. ނޫޅެވިގެން ނޫން ތަހުމީނާ އިންނަން ޖެހުނީމާ. އަހަރެން ވަރިކުރޭ. ވަރިކޮށްފަ ތިހިރީ. ދަރިފުޅާ. ނުކުމޭ. ކޯޗެއް ބަލާކަށްތަ ނިކުންނާނެ. ހަފްތާއަކު އެއްދުވަހު އާދެވޭނެ ދޯ؟ އެސިސްޓެންޓް މެނޭޖަރަކަށް ވީމަ 24 ގަޑިއިރު ގުޅަން ވެސް ގުޅޭނެ. ބަސްއަހައިގެން އުޅެއްޗޭ. ރިސޯޓުގަ އުޅޭ މީހުންނޭ ކިޔަން ކިހާ ވާހަކައެއް ދައްކާތަ؟ ވާހަކަ ދައްކާ މީހުން ދައްކާނެ ކަމެއް ކުރިޔަސް ނުކުރިޔަސް. ހެވޭ، އަންނާނަން ކޮފީ ގިރައިގެން އިނގޭ. ދެން ދިޔައީ ރިސޯޓަކަށް އެސިސްޓެންޓް މެނޭޖަރ ޓްރޭނީއަކަށް. ރިސޯޓެއްގަ މަސައްކަތް ކުރަމުން ދިޔައިރު، ކޮންމެ ދުވަހެއްގެ ވެސް ދުވަސް ފެށެނީ ރަލުން. ރޭގަނޑު ނިދަން ދަނީ ރަލުން. މެނޭޖަރ ލެވެލްގަ، އެގްޒެކެޓިވް ލެވެލްގަ މަސައްކަތް ކުރާތީ 100 ޑޮލަރސްގެ އެމެނިޓީއެއް އިނދޭ ލިބިފަ. ކޮންމެ ތާކުން ވެސް ބެވަރޭޖް ކަމުގަ ވިޔަސް ކޮންމެ އެއްޗެއް ވެސް ގަންނަން. ލާރިއެއް ނޫން، އެހެންނަމަވެސް 100 ޑޮލަރސް ސްޕެންޑް ކުރެވޭނެ. އަދި އޭގެ އިތުރުން އެ މެނޭޖަރީ ލެވެލްގަ މަސައްކަތް ކުރާތީ ކޮންމެސް ވަރަކަށް މައްސަލަތައް ދިމާވާ ގެސްޓުންނަށް ކޮމްޕްލިމެންޓްރީ ވައިން ފުޅިފުޅި އެއްޗެއް ދިނުން ކަހަލަ އޮތޯރިޓީ ވެސް އިނދޭ. އެހެންވީމަ އޭގެ ނާޖާއިޒް ފައިދާ އެންމެ ފުރިހަމައަށް ނަގަމުން ގެންދިޔަ. މިތަނަށް ފުރަތަމަ އައި ދުވަހު އަހަރެން ބުނީމެއްނު ޑިސިޕްލިން ހިފަހައްޓަން ވާނެ. ނާސިރު ހީކުރީ އެއީ އަހަރެން ޖޯކަކަށް ދެއްކި ވާހަކައެއް ކަމަށްތަ؟ ސްޓާފުން ވެސް ދައްކަނީ ނާސިރުގެ ޑިސިޕްލިން ދަށްކަމުގެ ވާހަކަ. ނާސިރުގެ އަތްމައްޗަށް ކިހިނެއް އެއްވެސް ކަމެއް ދޫކޮށްލާނީ؟ ޕްރެޝަރު މާބޮޑަށް ހައިވެދާނެ. I am fired. އަޅުގަނޑު ވަޒީފާއިން ވަކިވެއްޖެ. ޗާއޯ. ނާސިރު. އާދެ. ނާސިރު ހަވާލުވެލައްވާނީ މި އޮފީހުގެ ތަހުގީގު ސެކްޝަނަށް. އިނގޭތަ؟ ދެން ރަސްމީ ނޫންގަޑީގަ ނާސިރު އެދިލެއްވިހެން ވީކެންޑް ކްލާސްތައް ނެގިދާނެ. އަދި ޓިއުޝަން ވެސް ދެވިދާނެ. މިރަށުގެ ރައްޔިތުންނަށް ނާސިރުގެ ސަބަބުން ވަރަށް ފައިދާވާނެ. އެކަމަކު، ނާސިރު ސަމާލުވެލައްވަންވީ ހަތަރު މީހުންގެ ގްރޫޕެއް މިރަށުގަ އޮންނާނެ. އެމީހުން އުޅޭ ނޫޅޭ ގޮތް އަޅުގަނޑުމެން ވެސް މިދަނީ ބަލަމުން. ރިސޯޓް ދޫކޮށްލާފަ މާލެ އައިސް އެންމެ ފަހުން އިން އަނބިމީހާޔާ އެއްކޮށް އޭނަގެ ރަށަށް ދިޔަ. ރަށަށް ގޮސް ރަށުގަ ރަނގަޅު ޕްރޮޑަކްޓިވް މީހެއްގެ ގޮތުގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ހޭދަކުރި. އަތޮޅު އޮފީހުން ވަޒީފާ ލިބުނު. ދެތިން ހަތަރު ސްކޫލަކަށް ކިޔަވާދޭން ދަން. ގޭގަ ޓިއުޝަން ދެން. ފައިސާ ލިބޭ. ރަށުގެ ރައްޔިތުން ގަދަރު ކުރޭ. ރަށުގެ ޖަމިއްޔާގެ ނާއިބު ރައީސްކަން ދީފި. ބުނާ ކޮންމެ އެއްޗެއް މީހުން ގަބޫލު ކުރޭ. ހަމައެކަނި މި ފެންނަނީ ކުރިމަތި ފުރަގަހެއް ނުފެނޭ. 2 އަހަރެއްހާ ދުވަސް ދިޔަ ވަރަށް ރަނގަޅަށް. އެހެންނަމަވެސް އެޑިކްޝަންއެއް ދުލެއް ނުކުރެވޭ. ރަށުގަ އުޅުނު މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންނާ އިތުރަށް ގުޅެން ފެށުނު. ކައޭ މިތަނަށް އަންނަން ޖެހޭ ބޭނުމެއް ނޯންނާނެ. ކައޭތަ ވާހިދަކީ؟ ކިހިނެއް ވީ؟ ހަމްޕޭ ބުނީ ކައޭ ކައިރި ބުނީމޭ. އޭ، ކައޭ މިތާ ކީއްތި ކުރަނީ؟ ކަނޑާ. ނައްޓާ، ނައްޓާ، ފަހުން ގުޅާނަން. އެހެންވީމަ. އަހަންނަށް ކިޔަނީ ނާސިރު. ތި ވާހަކަވެސް ހަމްޕޭ ބުނި. ދެން ކިހާވަރެއް؟ އަގު ހަމަޖައްސާނީ އެކޮޅަށް ގޮއްސަ. ހިނގާ. މީ ނާސިރު. އޭ ކައޭ ދެން މިރޭ ދެން އިނގޭ. ކައޭ ތަހުގީގު ކުރޭ ދެން މާލެ ރޭ ގެންދެވޭނެ. ކައޭ ނައްޓާ ނައްޓާ. ކިހާ ދެރަކަމެއް މީ. މިހެން އަންނަތާ ކިތައް ރޭ ވެއްޖެތޯ؟ މިއުޅޭ މާލެ ރޭ ކުރޭ ގެންދާނެ ކައޭ މިތަނުން ދޭބޭ ދެން. އަޅުގަނޑަށް ވަރިހަމަ. ތިޔަބޭފުޅާ ބޭނުންފުޅު ވެއްލަވާ ގޮތެއް. ބަޔާނެއް ނަގަން ކުރިމަތީ ބައިންދައިގެން ސުވާލު ކުރާއިރު ކިޔޭ ނުކިޔޭ އެއްޗެއް ނޭނގެ. އެމީހުން ދައްކާ ވާހަކައެއް އޮޅުމެއް ނުފިލާ. ބަޔާނެއް ލިޔާނެ ހިތްވަރެއް އަތަކު ނުހުރޭ. ކުރިއަށް ނުގެންދެވިގެން ފަހުން އަންގާލާނަމޭ، އަންގާލީމަ އަންނަން ދާށޭ ކިޔާ ފޮނުވާލާ ހިސާބަށް ކަންތައްތައް ދިޔަ. މަޑުމަޑުން އެހެން މީސްމީހުންނަށް މިކަންތައްތައް ފާހަގަ ކުރެވޭ ހިސާބަށް ހިނގައްޖެ. މިހާރު ސަޕްލައި ވަނީ ވަރަށް ދަށްކޮށް. އަންޕޭ ބުނީ ބޭނުން ވަރަކަށް ސައިފަތް ފޮނުވަފާނަމޭ. އަދި މައްސަލައެއް ނެތްތާ؟ ވާހިދު ގެ އެބަހުއްޓެއްނު އަދި. އެވެސް މާ ގިނަ ދުވަހަކު ނުހުންނާނެ. މިހާރު ދީބަ އެތިކޮޅެއް. މިހާރު އެބަހުއްޓެއްނު. އޭ ވާހިދު، ދީބަ އެތިކޮޅެއް ދެން. އެބަހުއްޓެއްނު. ދީބަ. ލިބިދާނެ. ދުވާލަކު އެއްފަހަރު ބޭނުންކުރާ ބޭނުންކުރުން ދެފަހަރަށް ބަދަލުވެ، ދެފަހަރަށް ބޭނުންކުރާ ބޭނުންކުރުން ތިންވަނަ ފަހަރަށް ބަދަލުވެ، ހެނދުނު ނިދާ ތެދުވާ ގޮތަށް އެއްޗެއް ބޭނުންކޮށްލާ، މެންދުރު ކާން އައިސް ބޭނުންކޮށްލާ، ރޭގަނޑު އޮފީހަށް ދާއިރު ބޭނުންކޮށްލާ، އެހާ ހިސާބަށް ކަންތައްތައް ހިނގައްޖެ. މާލެއަށް ބަދަލުވާން ބޭނުންވި. މާލެއަށް ބަދަލުވާން ބޭނުންވި ސަބަބަކީ ހޭޝް އޮއިލްގެ ސަޕްލައި ހުސްވުން. ކާކު؟ ނާސިރު. އޮޅޯބެ. ވަންނަވާ. ހަމްޕެ ނެތްތަ ކަމެއް؟ އެރޭ ކޮއްޓަށް ގުޅީމަ ބުނީމެއްނު. މިހާރު އެވައްތަރެއް ނުލިބޭ. ހަމްޕެ މަ ލާރި ދޭނަމޭ. ލާރި ކިތައް ވަރަށް ދިނަސް ނެތް އެއްޗެއް ނުލިބޭނު. ހަމްޕެގެ ފޭކު ނުޖައްސަބެ. ދެން ހަމްޕެ ނައިސް ތިރި ކިހިނެއް؟ ނާސިރު ބުނަން. ދުނިޔެ މި އެނބުރެނީ ބުރު ނޭނގޭ ވަރަށް. މިހާރު ތިއުޅެނީ ކޮން ވައްތަރެއް ޖައްސައިގެން؟ ސަލާމަތް.